ఇది నియోమిక్ ఇంజెక్షన్ అనమాట. ఓకే, ఇది దేనికి యూస్ఫుల్ అంటే మోస్ట్లీ టిక్స్ లేవు కానీ టిక్స్ వస్తాయన్న ఇదితో నేను ఏంటంటే ఆఫ్టర్ బాత్ చేపిస్తాను నేను. ఓకే, సో అది కూడా వెయిట్ తగ్గట్టు నేను ఇప్పుడు చేస్తుంది 1.5 ml. సో అది ఇంజెక్షన్ చాలా పీస్ఫుల్గా మనం కంగారు లేకుండా చేయాలి, ఎందుకంటే దాన్ని ప్యాంపర్ చేస్తూ చేయాలి, మళ్ళీ లేకపోతే అది కదిలిపోద్ది. చేసాక మనం ఆ ఇంజెక్షన్ చేసిన స్పాట్లో రబ్ చేయాలి గట్టిగా, ఎందుకంటే మళ్ళీ అక్కడ క్లాట్ వచ్చేస్తుంది. సో దాని గురించి అండ్ ప్యాంపర్ చేయాలి, ఎందుకంటే అది కూడా హ్యాపీగా చేయించుకుంటుంది, ఎలాంటి మూమెంట్స్ ఇవ్వకుండా హ్యాపీగా చేయించుకుంటుంది అది కూడా. నేను ఏంటంటే సింగిల్గా నేను ఒక్కనే చేపిస్తున్నాను కాబట్టి అలా చేస్తున్నాను. మీరు ఏంటంటే మీరు ఎవరైనా మీకు తోడుంటే మీరు ఇంకొకరితో కూడా డాగ్ని పట్టించుకుని మీరు చేయొచ్చు. నాకేంటంటే నేను ఎప్పటి నుంచి ఇలా చేస్తాను, నాకు అలవాటు. సో మనం ఏం లేదు, ప్యాంపర్ చేసి అలా చేస్తే అవి కూడా నీట్గా చేయించుకుంటాయి. నేను చేస్తాను, నేను చేసిన ప్రతి ఇప్పుడు చిన్నుకి చేస్తున్నాను. చిన్ను చూడండి, చిన్ను కూడా ఓకే నా గురించి చేస్తున్నాను లేదు ఇంజెక్షన్ అన్న ఫీల్లో ఉంటుంది అది. ప్యాంపరింగ్ అయితే చాలా ఇంపార్టెంట్, చేశాక చేయకముందు కూడా. అది చూడండి ఆడడం అంటే ఆ పెయిన్ నాకు తెలియలే. లోన